ที่เฮานั่ง นั่งอยู่ท่าใดก็ได้นะ นั่ง แล้วก็เฮาบ่นิยมให้หลับตาเด้อ ให้มืนตา รู้ลมหายใจเข้าออกปุ๊บ อุณาโลมมันเกิด สำหรับคนที่เป็นโรคไมเกรน หรือสิโน้มเอียงไปทางสมองตีบ แม้กระทั่งโรคหัวใจ อันนี้นำเทคนิคนี่ไปใช้นี่เด้อ ถ้าเฮาฮู้จักแล้วนี่ปุ๊บนี่ พอเรารู้ลมเข้ารู้ลมออกมา ตัวนี้ขึ้นเนิบเนิบเนิบ จักระยะหนึ่ง ประมาณ 1 นาที บาดนี้อยากให้มันเย็นทั่วกระดานหน้าผาก แย้มปากนิดหนึ่ง เฮ็ดเดี๋ยวนี้ก็ได้ พวกอยู่นี่ หรือพวกฟังอยู่ก็ซ่าง มันเฮ็ดเป็นอยู่แล้วนั่น แย้มปากนิดหนึ่ง แล้วสูดลมเข้าทางปากลึกๆ มันสิเย็นเข้าไปในกระดานหน้าผาก ลองทำไปเรื่อยๆ เรื่อยๆ เมื่อมีความเย็นเข้าไปในกระดานหน้าผากแล้ว เย็นนิ่มนวลลึกล้ำเขายังแต่ แล้วนี่มันสิมีอีกอาการหนึ่งขึ้นไปบนกลางหัว เป็นคือเขาเอามือซาวหัวนี่ เอาตะซาวของเบิ่งเอาก็ได้ แต่ว่าพวกเคยเป็นแล้วบ่ได้ซาวก็ได้ดอก ฮู้จักอยู่ดอก มันสิเป็นนึบนาบนึบนาบ แย้มปากไปเรื่อย แย้มปาก สูดลมเข้าไปเรื่อย ตอนปล่อยออกบ่ต้องสน สูดลมเข้าไปเรื่อย ตอนปล่อยออกอย่าสนเด้อ ฟังดีๆ บ่ต้องตามลมออก รู้แต่ลมเข้า รู้ลมเข้า คือขนลุกวื้อวื้อวื้อขึ้นตามข้างนี่ แล้วก็เย็นตามกระดานหน้าผาก เย็น แล้วมันสิขึ้นไปบนหัว เมื่อขึ้นไปบนหัวแล้วก็สิเป็นนึบนาบนึบนาบนะ แล้วก็สูดไปเรื่อย สูดไปเรื่อย บาดนี้สิรู้สึกว่า ถ้าผู้เฮ็ดจังซี่อยู่เรื่อยๆ มันสิลงกลางสมอง เข้าใจบ่นี่ คำว่าลงกลางสมอง มันสิเป็นคือจั่งเฮาเห็นแม้กระทั่งไปเปิดไฟ ไฟหลอดนีออนนวลๆ บ่แม่นหลอดดอก จักสิเว้าว่าจั่งใด ทรงกลมซะ อยู่ระหว่างกลางกะโหลกศีรษะ กลางกะโหลกศีรษะ ความรู้สึกทางกายที่มันเป็นตอนนั้น บอกบ่ถืกว่านิ่มนวลนวล ลักษณะว่าตอนที่เป็นกระดานหน้าผาก ที่ว่ามันเป็นนิ่มๆ นวลๆ นวลๆ เย็นลึกๆ อยู่ระหว่างกระดานหน้าผากเฮาเองนี่นะ ความเย็นลึกๆ ในกระดานหน้าผากนี่ มันสิเคลื่อนขึ้นไปหาที่กลางหัวเฮา แต่ว่ามันอยู่ในหนังอยู่ บ่ทันได้ลงหัวกะโหลก นึบนาบ นึบนาบอยู่นี่ แล้วเฮาเล่นกับมัน เล่นไปเรื่อย เล่นกับมัน รู้กับมัน รู้ แย้มปาก รู้ไปรู้มาปุ๊บ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย ก็บ่แม่นว่าสิเป็นเลยทีเดียวดอกเด้อ แต่ว่าเฮ็ดไปเรื่อยๆ แล้วมันมานึบนาบ นึบนาบดอก มันจะเคลื่อนลงเข้าสู่กลางสมองเอง อยู่ในหลักกลางกะโหลกนั่นแหละ ความรู้สึกตอนที่สมองเฮาเป็นลึก สมองมันเป็น ก็สิเป็นคือกันเย็นๆ กับตอนที่มันกระดานหน้าผากหั้นนะ เย็น แล้วเฮ็ดไปเรื่อยๆ เรื่อยๆ บาดนี้มันสิเคลื่อนลงมาลงกลางหน้าอกเองนะ แช่ไว้ แช่เอาไว้ในนี่ซะก่อน อย่าเพิ่งบังคับ อย่าบังคับ ถ้าบังคับความคิดพาแล้ว มันสิอยู่จั่งซี้ เล่นกับลมยาวมั่งสั้นมั่ง ยาวมั่งสั้นมั่งเด้อ แล้วมันจะค่อยเคลื่อนลงมาสู่ระหว่างกลางอกเองดอก ตัวนี้มันสิเคลื่อนลงมาเอง ตัวกลางอกนี่ ถ้าสิว่าบังคับก็สิบ่เข้าใจอีก ที่แรกสิบังคับคือบังคับลมนั่นเอง บังคับลมโดยการแย้มปาก ลึกเข้าไป เอา ทุกคนเฮ็ดอยู่นี่มันเป็นอยู่บ่ล่ะนี่ แท็กซี่เป็นบ่ ขนลุกเวอเวอขึ้นทั้งข้างนี่ ทั้งกะงอนหมู่นี่แม่นบ่ ขมับนี่ กะงอนนี่ บัดนี้ก็ขึ้นนุบนาบนุบนาบอยู่ทั้งอันนี้นำแม่นบ่ เย็นกระดานหน้าผาก กระดาน กระดูก แล้วก็สิขึ้นไปกลางหัวนี่นึบนาบนึบนาบ สิเฮ็ดได้อยู่ส่ำนี่นะ หนังนอกๆ นี่ซะก่อน บัดนี้ถ้าเฮาเฮ็ดไปเรื่อยของเฮา อันนี้เอาไปเฮ็ด เอาไปเรื่อยของเฮา เฮ็ดไปไป เดี๋ยวลงกลางสมองเอง ความรู้สึกในกลางสมองก็สิเป็นคือกันล่ะกับเย็นหรือกระดานหน้าผากตัวนี้ เข้าใจบ่ล่ะ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อยบัดนี้ ทำความรู้สึกแต่เฉพาะลมเข้า ลมออกบ่ต้องสน เข้าใจบ่ แล้วมันจะค่อยลงระหว่างท่ามกลางอกเอง เมื่อเข้าสู่ระหว่างท่ามกลางอก หลายๆ อย่าง หลายๆ โรคเด้อ พวกเจ้าทำไปเรื่อยๆ เถอะ มันก็สิหายเองของมันนั่นแหละ ถ้าว่าหายเองก็เพราะว่าผลปีติ ปีติต่างๆ ที่ว่านี่จะไปหล่อเลี้ยงเอง หล่อเลี้ยง บาดนี้บุญมันต่อเนื่อง ความสงบความเย็นอันตัวนี้ มันต่อเนื่อง เจ้ากรรมนายเวรหรือหยังกะซ่างมานี่ เขาได้บุญ ได้บุญ ได้บุญ เกิดการอโหสิกรรม อโหสิกรรม สมมุติว่าคนแทนที่สิเป็นโรค 40 ปี 50 ปี บ่เป็นเลยเด้ เป็นคือบ่มีโรคเลยนั่นนะ เพราะว่าหยัง ก็ขันธ์ห้าตัวรับกรรมเก่าคักๆ เป็นโรคนั่นเป็นโรคนี่ อายุสั้นพลันตาย แขนกุนขาด้วน หยังก็แล้วแต่เถอะ เพราะว่าสิ่งที่ตัวเองทำไว้เด้ แต่ว่าบัดนี้เฮามีการ บุญอันเกิดจากการทรงฌาน การจากภาวนานี่แหละ บุญอันเกิดจากการภาวนามันใหญ่กว่า มันแฮง และมันเลยไปไถ่ถอน เรียกว่าใช้หนี้ เปรียบเทียบว่าใช้หนี้ คนที่เฮ็ด แม้นในขณะนั้นบ่ได้ทรงกะซ่าง แต่ว่ามื้อนั้นเจ้าทรงไว้ ฟังดีๆ ในคนที่ทรงฌาน เจริญฌานตัวนี้ รู้ลมเข้าออกกับจับอาการปีติได้ แม้เพียงนิดหนึ่งกะซ่าง ถึงแม้นว่าในมื้อนั้นจะถึงอุบัติเหตุขั้นเสียชีวิต แต่ว่าเฮาไม่เสียชีวิต แค่ว่าเสียทรัพย์สินเท่านั้นเอง จะไปเสียดายมัน ชีวิตยังมีอยู่ มันหาไม่ได้ในจังซั่น นั่นแหละ